ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް ޞަލަވާތް ކިޔަވަން. ލޮބުވެތި އަޑުއެހުންތެރިން، މިއަދު އަޅުގަނޑު ތިޔަ ލޮބުވެތި އަޑުއެހުންތެރިންނަށް ޝަހީދު ޙުސައިން އާދަމާ ބެހޭ ބައެއް މަޢުލޫމާތުތައް އިރާދަކުރެއްވިއްޔާ ކިޔާދޭނަން. އާދެ، ޙުސައިން އާދަމް އުފަންވެ ވަޑައިގެންނެވީ 1968 ވަނަ އަހަރުގަ. ޙުސައިން އާދަމް ވިހެއީ ކުޅުދުއްފުށީ މާވާގޭގަ. ޙުސައިން އާދަމްގެ މަންމާފުޅަކީ ކުޅުދުއްފުށީ މުދިމް ޙަސަނުގެ އައިސަ. ޙުސައިން އާދަމްގެ ބައްޕާފުޅަކީ ނޮޅި އާދަނު. ޙުސައިން އާދަމްގެ ހޮބީއަކީ އަމާޒަށް އެއްޗެތި އުކުމާ، ތީރު ޖެހުމާ، ދުނި އުކުމާ، ބޯޅަ އުކުން. ޙުސައިން އާދަމަށް އެންމެ މީރު ކެއުމަކީ ރޮއްޓާ، ރިހަޔާ، ފިހުނު މަސް. ޙުސައިން އާދަމް ކިޔަވާ ވިދާޅުވީ ކުޅުދުއްފުށީ އަމީރު އަމީން ސްކޫލްގަ. ޙުސައިން އާދަމްގެ ވަޒީފާއަކީ ސިފައިންގެ. އާދެ، ދެން ބަލާލަމާ ހިނގާ ޙުސައިން އާދަމް ޝަހީދުވެގެން ދިޔަ ގޮތް. އާދެ، 3 ނޮވެމްބަރ 1988 ވީ ބުރާސްފަތި ވިލޭރޭ ފަތިސްވާން އުޅެނިކޮށް، 4 ޖަހާ ކުޑަ އިރުކޮޅެއް ފަހުން ދުޝްމަނުން ރާވާފައިވާ ގޮތުގެ މަތިން ފުރަތަމަ ފައިބާންވީ މީހުން މާލެ އަރާ ހަތިޔާރާއެކު ސިފައިންގެއަށް ވަދެގަތުމަށް ވަސަންތީ ކުރީގަ ހުރެގެން ހިނގާ އިރު، އަނެއްބަޔަކު މާލެ ފައިބާ އެމީހުންގެ ބަޑިއަށް ވަޒަން ލައްވަނީ. އެތަނުން އެކެއްގެ އަތުން އޮޅިގެން ބަޑީގަ ވަޒަނެއް ގޮވި. ހަމަ އެ އަޑާއެކު ވަޒަން އައި ދިމާއަށް ސިފައިންގެ ގޭޓުން ރައްދު ހަމަލާދިން. އާދެ، ސިފައިން ގޭގެ މަގުމަތީ ހުޅަނގު ގޭޓުގެ ފޯރިއަށް ހުރި ކުޅުދުއްފުށީ މާވާގޭ ޙުސައިން އާދަމް އޭނާގެ އަތުގަ އޮތް ބަޑިން ސިފައިންގެ އިރުމަތީ ގޭޓުގަ ފޯރިއަށް ހުރި މީހާ އޭނާގެ ގޮޅިން ނުކުތް. ހުންނަންޖެހޭ މަގާމު ދޫކޮށްލާފަ ދިޔައީ. ގަޔަށް ވަޒަނެއް އަރައިގެން ނަމަވެސް އޭނާގެ ފުރާނަ ސަލާމަތް ކުރި. ސިފައިންގެ މައިގޭޓް ވަގުތުން ލެއްޕީ. ބޭރުގަ ހުރީ ހަމައެކަނި ޙުސައިން އާދަމް. ދެން ދިވެހިރާއްޖެއަށް ދަހިވެތިވެގެން އުޅުނު ދުޝްމަނުން. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދުޝްމަނުންގެ ބަޑީގެ ވަޒަންތަކުން ޒުވާން ހިތްވަރުގަދަ ޙުސައިން އާދަމްގެ މެޔާ މޫނު މުޅި ހަށިގަނޑު ފުރޭންނެއްހެން ތޮރުފި ފޫއަޅުވާލި. ސިފައިންގެއާ ވީ ފަރާތުގެ ފާރުގަ އޭނާގެ ހަށިގަނޑު ތަތްވި. މުޅި ފާރު އޭނާގެ ލެއިން ތަތްވި. ގޭޓުގެ ތަޅަމުގަ ދެމެމުންދިޔަ އޭނާގެ އަމިއްލަ ހަށިގަނޑުގެ ލޭގެ ކޯރު ތެރެއަށް އެ ޒުވާނާ ޝަހީދުވެގެން ތިރިވި. އެކަމަކުވެސް، ފަތިހުގެ އަރާމު ނިދީގަ ނިދާފަ އޮތް މާލެ ޙުސައިން އާދަމްގެ ބަޑީގެ އަޑުން ހޭލައްވާ ކޮޅަށް ނަންގުވާފަ. ވަކި ވަކި ފޯރީގަ ތައްޔާރަށް ޖެހި ޖެހި ނިދި ބަރު ކައިފާ ތިބި މީހުންގެ ނިދި އެމީހުންނާ ވަކިކުރުވާފަ. މުޅި ސިފައިންގެ މަރުކަޒު ދިފާއަށް ތައްޔާރު ކުރުވާފަ. އެހެން ކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ޙުސައިން އާދަމް އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށް އެތައް އެތައް ބުރަ މަސައްކަތްތަކެއް ކުރި ކަމަށް. ޚުލާސާ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ ޙުސައިން އާދަމަކީ އޭނާގެ ޖާނާ ފުރާނައިން ގުރުބާންވެ، ދިރިއުޅުން އަތް ދޮވެލައިގެން އިސްލާމް ދީނާ ދިވެހި ޤައުމާ ދިވެހި ރާއްޖެ ސަލާމަތްކޮށްދިން އަޅުގަނޑުމެންގެ ދެވަނަ ބޮޑު ތަކުރުފާނު ކަމަށް. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ޤައުމާ ދީނާ ފޭރުމަށް އައި ބައިގަނޑެއް ފުއްސާލުމަށް ޤައުމަށްޓަކާ ކެރިގެން ޙުސައިން އާދަމް ކުރީ ގަދަ ހިތްވަރެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.